މިންތީގެ ހަމަހަމަކަން ނުވަތަ ޖެންޑަރ އީކުއަލިޓީއާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އިތުރަށް މައުލޫމާތު ހޯދާލަން މިހާރު މި ބައްދަލުކޮށްލަނީ ހޯޕް ފޯ ވިމެންގެ އަނީސާ އަޙްމަދާ. މަރުޙަބާ އިނގޭތޯ. މި ދާއިރާގަ އަނީސާ ވަރަށް ގިނަ ދުވަސް ވަންދެން މަސައްކަތް ކުރައްވާފަ ހުރީ ދެއްތޯ. އެހެންވީމަ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ކިޔާދެއްވާނެތޯ، ވޭތުވެދިޔަ 50 އަހަރު ދުވަހުގެ ތެރޭގަ މި ޖެންޑަރ އީކުއަލިޓީއަށް އައިސްފަ އޮތް ހެޔޮ ބަދަލުތައް. އަޅުގަނޑު ވޭތުވެދިޔަ 50 އަހަރޭ ވަހީދު ވިދާޅުވި ނަމަވެސް، އޭގެ ކުރިއަށް ވެސް ޖެހިލާނެ އިނގޭތޯ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ރާއްޖޭގެ ދެން އަންހެނުންނަކީ ވެސް އާބާދީގެ ދެބައިކުޅަ އެއްބައިކަމާ، އަންހެނުން ވެސް ހުނަރުވެރިކަމަކާ، ވިސްނުމާ، ފިކުރާ ވެސް ހުންނަކަން ގަބޫލުކުރެވިގެން ފުރަތަމަ 1950ގެ އަހަރުތަކުގެ ތެރޭގަ ފެށުނީ އަންހެނުން މި ކުރިއަށް ނެރެން ދެއްތޯ. އޭގެ ކުރީގެ ތައުލީމީ ގޮތުން ވެސް ދެން މަސައްކަތްތަކެއް އޮތީ ފެށިފަ. ދެން އެކަމަކު އެހިސާބުން ފެށިގެން 1954ކުން ގޮސް 1964އާ ދެމެދުގަ ހަގީގަތުގަ ހަމަ އެ ހުއްޓުނީ އަންހެނުންނަށް އެ ސަމާލުކަން ދިނުމުގެ ކަންތައް. ދެން އެހާ ހިސާބުން އައިސް ރަސްމީ ސިފައެއްގަ މި ޖެންޑަރ އީކުއަލިޓީއަށް މަސައްކަތް ކުރުމަށްޓަކާ ރަސްމީ ސިފައެއްގަ މަސައްކަތް ފެށުނީ 1979ގެ އޭޕްރީލްގަ. އޭރު ދެން ކުޑަކުޑަ ކޮމިޓީއެއް އުފެއްދީ އިނގޭތޯ. އެ ކޮމިޓީ ދެން ނަން ބަދަލުވަމުން ބޮޑުވަމުން ޑިޕާޓްމަންޓަކަށް ވެގެން 1993ގަ މިނިސްޓްރީއެއް މި އުފެދެނީ ދެއްތޯ، މިނިސްޓްރީ އޮފް ވިމެންސް އެފެއާޒް ކިޔާ. ދެން އޭރު އަޅުގަނޑުމެންގެ ހާލަތު އެއްގޮތުން ދެން ކޮންމެ ތަނެއްގަ ވެސް ތަރައްގީއަށް އެންމެ ބޮޑަށް އިސްކަމެއް ދޭ އެއްކަމަކީ ތައުލީމީ ހާލަތު ދެއްތޯ ރާއްޖޭގެ. 1980 ވަނަ އަހަރު ފެށި ޕްރޮޖެކްޓެއްގެ ދަށުން އަޅުގަނޑުމެންގެ ހަގީގަތުގަ ލިޔަން ކިޔަން ދަތުމުގެ ބައި މި ބޮޑުވެގެން ދިޔައީ. ދެން އޭރުވެސް އަންހެން ކުދިންގެ ތައުލީމަށް ހަގީގަތުގަ ފުރުސަތުގެ ދެން އަންހެން ކުދިންނާ ފިރިހެން ކުދިންނަކަށް ތަފާތު ނުކުރެވޭ ތައުލީމީ ފުރުސަތުތައް ހުޅުވާލައިފަ އޮންނަނީ. އެހެންނަމަވެސް އޭގެ ބޭނުން ހިފެނީ އަންހެން ކުދިންނަށް ވަރަށް އުނދަގުލުން ދެއްތޯ، ހާއްސަކޮށް އަތޮޅުތަކުގަ ދިރިއުޅޭ އަންހެން ކުދިންނަށް. އަޅުމެންގެ މި ސާނަވީ އިންގްލިޝް މީޑިއަމް ކިޔަވާދޭން ފެށިގެން ސާނަވީ ސްކޫލް ނިންމަން ވެސް ވަރަށް މަދު އަންހެން ކުދިންނަށް ފުރުސަތު ލިބެނީ. އަތޮޅުތަކުން މާލެއަށް އައިސް ދިރިއުޅެން ޖެހެނީ ހާލެއްގަ. އޭރު އޮތީ 1990ގެ އަހަރުތަކުގަ އަޅުގަނޑުމެން ބަލާލިއިރު ވެސް، ޖީސީ އޯލެވެލް ހަދާ އަންހެން ކުދިންނަށް ބަލާލާއިރު ވެސް ކުދިންގެ އަދަދު ނިސްބަތުން މަދު ފިރިހެން ކުދިންނަށް ވުރެ. އަދި ނަތީޖާ ހާސިލް ކުރާއިރު ބަލާލާއިރު ފިރިހެން ކުދިންނާ އަންހެން ކުދިންގެ ވަރަށް ބޮޑު ތަފާތެއް އޮވޭ. އެ އަންހެން ކުދިން މި ދަންނަވާހެން ގޭގެއިން އައިސް ގޭގެ ހުރިހާ މަސައްކަތެއް އެ ގޭ ގެންގުޅޭ މީހަކު މަސައްކަތް ކުރަމުން ކިޔަވަން ފުރުސަތު ލިބޭލެއް ކުޑައީ. އެހެންވީމަ އެ ތަފާތު ވަރަށް ބޮޑު. ދެން އެ ބަދަލުވަމުން އައިސް މިހާރު އެއޮތީ އޭގެ އަނެއްކޮޅަށް ޖީފޭސް ދެންނެވިދާނެ އިނގޭތޯ. މަޑުމަޑުން އެ ބަދަލު އަންނަމުން އައިސް މިހާރު އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މަތީ ތައުލީމު ހާސިލްކުރާ ހުރިހާ އިންސްޓިޓިއުޝަންތަކަށް ބަލާލާއިރު ވެސް، ސެކަންޑްރީ ސްކޫލްތަކުން، ކޮލެޖްތަކުން ޔުނިވަރސިޓީއަށް ބަލާލާއިރު ވެސް، ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުތަކަށް ބަލާލާއިރު ފެންނާނީ ހަމަ ގިނައިން އަންހެން ކުދިން ދެއްތޯ. އެހެންވީމަ އެއީ މި ޖެންޑަ އިކުއަލިޓީގެ ވާހަކަތަކާ ރަނގަޅު ވިސްނާލަން ޖެހޭ ތަނެއް. މި ޓްރެންޑް މިގޮތަށް ކުރިއަށް ހިނގައްޖިއްޔާ އަޅުގަނޑުމެންގެ ފިރިހެން ކުދިން، ކުރީގެ އަންހެން ކުދިން ތައުލީމީ ހާލަތު ދަށްކޮށް އޮތްގޮތަށް ފަހަރެއްގަ ވެދާނެ. އެހެން މިހާރު އަސްލުގަ މިހާރު ޕޮލިސީ މޭކަރސް ވަރަށް ބޮޑަށް އެކަމާ ވިސްނާވަޑައިގަންނަވަން އެބަޖެހޭ. ދެން އެހެން ގޮތްގޮތަށް ބަލާލާއިރު، ކުރީގެ ރާއްޖޭގެ އަންހެނުންނަކީ މަސައްކަތްތެރިކަމުގެ ލޭބަ ފޯސް ޕާޓިސިޕޭޝަން، އިންފޯމަލް އިނގޭތޯ، އެއީ އާމްދަނީ ނުލިބި އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހާއްސަކޮށް މަސްވެރިކަމަށް ބަލާލާއިރު، އަންހެނުންގެ ދައުރު ވަރަށް ބޮޑު، ވަރަށް ފުޅާ. އެހެންނަމަވެސް ދެން އެމީހުންނަކީ އާމްދަނީ ލިބޭ ގޮތަށް މަސައްކަތް ކުރާ ބަޔަކަށް ނުވާތީ، އެމީހުންގެ އަމިއްލަ އާމްދަނީއެއް ނުހުރޭ. އެހެންނަމަވެސް މަސައްކަތުގެ ދާއިރާގަ ލޭބަ ފޯސްގަ އެމީހުންގެ އިންފޯމަލް ނަމަވެސް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ޕާޓިސިޕޭޝަން އޮވޭ. މިހާރު އެ ބަދަލުވަމުން އައިސް އަނެއްކާވެސް މި ވާހަކަ ހުރިހާ އަޅުގަނޑުމެންގެ ސިނާއަތްތައް މި ކުރިއަށް ދިޔަ ވަރަކަށް މި ޖެންޑާގެ އެސްޕެކްޓު ނުބެލި މި އޮންނަނީ ދެއްތޯ؟ ޖެންޑާ މަސައްކަތް ކުރާ، ޖެންޑާ އިކުއަލިޓީ މަސައްކަތް ކުރާ ކަމުގަ އަޅުގަނޑުމެން ވާހަކަ ވަންޏާ ކޮންމެ ތަނެއްގަ ވެސް ކޮންމެ ކަހަލަ ތަރައްގީގެ ޕްރޮޖެކްޓް ޕްލޭނެއް ހަދާއިރު ވެސް އެ ޕްލޭން ހުންނަނީ އެ ޕްރޮޖެކްޓް ނިމުނީމަ އޭގެ ސަބަބުން އަންހެނުންނަށާ ފިރިހެނުންނަށާ އިމްޕެކްޓް ވާނީ ކިހާ ވަރަކަށްތޯ ބަލަން އެބަޖެހޭ. ބަލާފަ އެކަންތައް ރާވަން ޖެހޭ. މި ދެންނެވި އަޅުމެންގެ މަސްވެރިކަން އިންޑަސްޓްރިއަލައިޒް ކޮށްލިއިރު މި ވީގޮތަކީ އެއަކަށް ވިސްނާގެނެއް ނޫން. އެހެންވީމަ އަންހެނުން އަސްލުގަ މަސްވެރިކަމުގެ ދާއިރާއިން ބާކީ ވީ ދެއްތޯ؟ އަޅުމެން ރޯމަސް ވިއްކާ މި ކެނަރީ އުފައްދާގެން މަސް ދަޅު މަސް ބަންދު ކުރަން ފެށީމަ އަންހެނުންގެ ދައުރު މަސްވެރިކަމުން ދިޔައީ. އެހެންވީމަ މި ދަންނަވަނީ ވަރަށް މުހިއްމު ކަމެކޭ. ޕްލޭންތައް ހަދާއިރު ވިސްނަން އޭގެ ސަބަބުން ދެ ޖިންސުގެ މީހުންނަށް ކިހާވަރެއްގެ އަސަރެއް ކުރާނެތޯ. ދެން އެއީ ދެންނެވި އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ މުހިއްމު އެއް ދާއިރާއެއް އަޅުގަނޑުމެން އާމްދަނީ ހޯދުމަށް، އަންހެނުންގެ އިކޮނޮމިކް އެމްޕަވަރމަންޓް މި ކިޔާ އެ ބާރުވެރިކަމާ ތައުލީމާ ދެން އެއާއެކީ އަންނާނީ ސިޔާސީ ގޮތުން ދެއްތޯ. އެ ޕޮލިސީ ހަދާ، ގާނޫނު ހަދާ ދާއިރާތަކުގަ އަންހެނުން ތިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ އަޅުގަނޑު ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ އަންހެނުންނާ ފިރިހެނުންނާ ވިސްނުމުގެ ތަފާތުތަކެއް ވެސް ހުންނާނެ. ކަންކަމާ ދޭތެރޭ ވިސްނާ އިރު އެ ދެބައި މީހުން އެންމެ އިސްކަން ދޭ ކަންތައްތައް ތަފާތުވާނެ. ހަމައެއާއެކީގަ އެމީހުންގެ ދިރިއުޅުމުގެ ތަޖުރިބާ ވެސް ވަރަށް ތަފާތުވާނެ. އެހެން ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ޚިޔާލާ ފިކުރު މި އޮންނަނީ އެމީހެއްގެ ދިރިއުޅުމުގެ ތަޖުރިބާގެ މައްޗަށް ބިނާވެފަ ކަމަށް ވާތީ، އެވެސް ހަމަ އަޅުގަނޑުމެން ބަލަން ޖެހޭ ކަމެއް. އެހެން ސިޔާސީ ދާއިރާގަ އަޅުގަނޑުމެންގެ އަންހެނުންގެ ދެން އެ ކުރިއެރުން އަދިވެސް ހިނގަން ޖެހޭ ވަރާ ގާތަކަށް ވެސް ނެތް. ދެން އެކަމް 2018 ވަނަ އަހަރުގެ މިއާ ސަރުކާރުގެ ބަލާލާއިރު، ކެބިނެޓްގަ ބަލާލާއިރު، ގާތްގަނޑަކަށް 30%، 32% އަންހެން ބޭފުޅުން. ދެން އެހެން ނަމަވެސް ރައްޔިތުން މަޖިލީހަށް ބަލާލާއިރު، 5% ވެސް ހަމައެއް ނުވޭ. އަޅުގަނޑުމެންގެ ކޮންމެ 5 އަހަރަކުން އެއް އަހަރު އެބަ އިތުރުވޭ މަޖިލީހުގެ ގޮނޑިތައް. އެކަމަކު، އަންހެނުންގެ ނިސްބަތެއް މައްޗަކަށް ނުދޭ. އެހެންވީމަ، އެއީ އެގޮތުން ބަލާއިރު އަޅުގަނޑުމެން 2000ގެ ކުރީ އަހަރުތަކާ ބަލާއިރު މިހާރު އޮތީ ދަށަށް އައިސް. ދެން ސިޔާސީ މަގާމްތަކަށް އައްޔަން ކުރެވޭ އެބަ. ދެން އެކި އެކި ވިޔަފާރީގެ ދާއިރާތަކުން ވެސް ކުންފުނިތަކުގެ ދާއިރާގަ ވެސް ބޯޑްސް ވެސް އަންހެނުން އެބަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ތިން ދާއިރާ ހަމަ މީ ވަރަށް މުހިންމު ތިން ދާއިރާ. އަންހެނުންނާ ފިރިހެނުންގެ ހަމަހަމަކަން ގާއިމް ކުރުމަށް އަންހެނުން ބާރުވެރިކުރުމަށް މަސައްކަތް ކުރުމަށް. ދެން އަނެއް އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ އަނެއް އާންމު ގޮތެއްގަ އިނގޭތޯ މި ޖެންޑަރ އިކުއަލިޓީއަށް ހުންނަނީ ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯ ދިމާވެފަ؟ އެންމެ ބޮޑު ގޮންޖެހުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ވިސްނުން. އަޅުގަނޑުމެން ޖެންޑަރ އިކުއަލިޓީއޭ ދެން ދިވެހި ބަހުން އަޅުގަނޑުމެން ކިޔަނީ އަންހެނުންނާ ފިރިހެނުންގެ ހަމަހަމަކަން ގާއިމް ކުރަން. އެއީ އެއަށްވުރެން އަދި މި ޖެންޑަރ އިކުއަލިޓީ ރަނގަޅަށް ބުނެދެވޭނެ އެހެން ބަސްތަކެއް އަޅުގަނޑުމެންނަކަށް ނުގެންގުޅެވޭ. އަދި އެހެންވީމަ، ދެން ޖެންޑަރ އިކުއަލިޓީއޭ ބުނީމަ މީހުންގެ ވިސްނުމަށް މިއޮންނަނީ އަންހެނުންނާ ފިރިހެނުންނާ އެއްގޮތް ކުރާ ވާހަކަ ކަމަށް. ދާދި ފަހުން ހަމަ މި ދެރޭ ކުރިން އަޅުގަނޑު ރޭޑިއޯ ޕްރޮގްރާމެއް އަޑުއެހިން. އޭގެ ދެން އެ ވާހަކަ އަސްލު މައުޟޫއަކަށް އޮތީ ފިރިހެނަކަށް ހަތަރު އަނބިން ހުއްދަ ވާއިރު ކީއްވެގެންތޯ އަންހެނަކަށް ހަތަރު ފިރިން ހަމަ ހުއްދަ ނުވަނީ. އެއާ ބެހޭގޮތުން ވާހަކަ ދެއްކުމުން ދެން އަޅުގަނޑަކަށް ނޭނގެ ވިސްނުން އެ މައުޟޫ ގެންނަން ޖެހުނީ ކިހިނެއް ކަމެއް ވެސް. ދެން ވަރަށް ގިނަ މި އަންހެނުން ބާރުވެރިކުރުމަށް މަސައްކަތް ކުރާ މީހުން ވާހަކަ ދައްކާނެ އެއްކަލަ އެއް އަނބަށްވުރެ ގިނަ އަނބިން ފިރިހެނުން ނެގީމަ އެ އެންމެންގެ މެދުގަ ހަމަހަމަކަމާ ގާއިމެއް ނުކުރެވެޔޭ. އެހެންވީމަ ހަގީގަތުގަ އަންހެނުންނަށް ލިބޭ އަނިޔާއެކޭ އެއީ. އެ އެންމެ ރަނގަޅު ގޮތެއް ނޫނޭ. ދެން އެ ވާހަކައިގަ އެބޭފުޅުން ވިދާޅުވަނީ ކިހިނެއްހޭ އަންހެނުންނާ ފިރިހެނުންނާ ހަމަހަމަ ކުރާނީ؟ އެއް އަހަރު ފިރިމީހާ ވިހެއްޔާ، އަނބިމީހާ ވިހެއްޔާ، އަނެއް އަހަރު ފިރިހެން މީހާ ވިހާނެ ކިހިނެއްހޭ؟ އެކަމެއް ނުކުރެވޭނެ ނޫންހޭ؟ އެހެންވީމަ ދަންނަވަން މިއޮންނަ ޖެންޑަރ އިކުއަލިޓީ މާނަ ކުރެވެނީ ވަރަށް ގޯސްކޮށް. އަޅުގަނޑުމެން މިއުޅެނީ ޠަބީޢީ ގޮތުން ދެ ޖިންސުގެ މީހުންގެ ހުރި ތަފާތުތަކެއް ނައްތާލާކަށް ނޫން. އެ ނައްތައެއް ނުލެވޭނެ އަޅުގަނޑުމެންނަކަށް ދެއްތޯ؟ އެ ޠަބީޢީ ގޮތުން ހުރި ތަފާތުތައް ފިޔަވާ މުޖްތަމަޢުން އަންހެނުންނަށާ ފިރިހެނުންނަށާ މި އަޅާ ކަނޑައަޅާ ދައުރުތައް އެ އެއްގޮތް ކުރާށޭ. އެ ދައުރުތައް އެމީހެއްގެ ހުރި ހުނަރަކާ، އެމީހެއްގެ ހުރި ޤާބިލިއްޔަތާ އެއްވަރަށް އެމީހަކަށް ލިބެން ޖެހޭނެ. އެއީ ޖެންޑަރ އިކުއަލިޓީއަށް ވާހަކަ ދައްކާ މީހުން އެކަމާ މި ވަކާލާތު ކުރާ ސަބަބަކީ. އެހެން އެ އޮޅުން ވަރަށް ބޮޑަށް އެބައޮވޭ. އެހެންވީމަ ޖެންޑަރ އިކުއަލިޓީ ގާއިމް ކުރުމަށް ހުރި އެންމެ ބޮޑު ހުރަހަކީ އަޅުގަނޑުމެންގެ މި މައިންޑްސެޓް. އެ ވިސްނުން އަޅުގަނޑުމެން ބަދަލު ކުރަން ޖެހޭ. މިއުޅެނީ ދެ ޖިންސުގެ މީހުން އެއްގޮތް ކުރަން ނޫންކަން. މުޖްތަމަޢުން ދެ ޖިންސުގެ މީހުންނަށް ކަނޑައަޅާ ދައުރު ހަމަހަމަ ގޮތެއްގަ އެ ދެބައި މީހުންނަށް އެ ކަނޑައަޅާށޭ. ދެން އަޅު ހިތަށް އެރަނީ ޒަމާން ހަމަ މި ބަދަލުވަމުން އަންނަ އެއްޗެއް ދެއްތޯ؟ އެހެންވީމަ ބަދަލުވަމުން އަންނަ ޒަމާންތަކާ އެކީގަ އާ ގޮންޖެހުންތަކެއް ވެސް އައުމަކީ އެކަށީގެންވާ ކަމެކޭ ދެއްތޯ؟ އެހެންވީމަ އެގޮތުން މިހާރު އަންހެން ކުދިންނަށް ނުވަތަ އަންހެނުންނަށް ކޮންކަހަލަ އާ ގޮންޖެހުންތަކެއްތޯ ދިމާވެފަ ހުރީ؟ ދެން ތީގަ ވެސް ކޮންމެހެން މުޅިން އާ ގޮންޖެހުންތަކެކޭ ދަންނަވާކަށް ނުކެރޭނެ. އެއީ އަޅުގަނޑުމެން ތަފާސް ހިސާބުތައް ބަލަހައްޓަން ފެށީ ވަރަށް ފަހުން ދެއްތޯ؟ ކުރީގަ އަޅުގަނޑުމެން ތަފާސް ހިސާބުތަކެއް ނުބަލަހައްޓަން. އެހެންވީމަކާ މިހާރު އެއާ އަޅާ ކިޔާލެވޭ ގޮތަކަށް ތަފާސް ހިސާބުތައް ނެތީމަ، އާ ގޮންޖެހުންތަކެކޭ ދަންނަވާއިރު ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ ނޫނެކޭ ތީ ކުރިން ވެސް އަހަރުމެން ރާއްޖޭގަ ހުރި ކަންތަކެއް. އެގޮތަށް ހަމަ ދަންނަވަނީ އަންހެނުންނަށާ އަންހެން ކުދިންނަށް މި ކުރެވޭ އަނިޔާ. ގެވެށި އަނިޔާ ވެސް އޭގެ ތެރޭގަ ހިމެނޭ ގޮތަށް އިނގޭތޯ؟ މީގެ ސަބަބުން ހަގީގަތުގަ އަންހެނުން ކުރިއަށް ދާންވާ މިންވަރަށް ކުރިއަށް ދިއުމަށް ވަރަށް ބޮޑެތި ހުރަސްތަކެއް އެބަ އެޅޭ. އެހެންވީމަ އެއީ އަލަށް އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ މިހާރު ތަފާސް ހިސާބުތައް ނަގަން ފެށީމަ އަހަރަކަށްވުރެން އަހަރަކު މި އަނިޔާގެ ކޭސަސްތައް އިތުރުވާތީ އެއީ މިހާރު އަޅުގަނޑުމެން ކުރިމަތިވެގެން އުޅޭ ބޮޑު ގޮންޖެހުމެއް ކަމަށް. ހަމަ އެއާއެކީގަ އަންހެން ކުދިން ވެސް ފިރިހެން ކުދިންނެކޭ އެއްގޮތަށް ހަމަ އެއްކަލަ ޑްރަގް ތެރެއަށް ވަންނަނީ. ދެން އަޅުގަނޑުމެންގެ ޒުވާނުން ޖެންޑަރ އިކުއަލިޓީ ވާހަކަތަކާ ދައްކަން ޖެހޭނެ ފިރިހެން ކުދިންގެ ވާހަކައާ ފިރިހެނުންގެ ވާހަކަ ވެސް ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އަންނަ އާ ގޮންޖެހުމެއް ދެއްތޯ މިހާރު އަޅުގަނޑުމެން ތެރޭގަ މިއުޅެނީ އެކި ގޭންގްތައް ވެސް އުފެދިގެން ދެއްތޯ؟ ދެން ރަސްމީ ސިފައެއްގަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކިތައް ގޭންގް ކަމަށް އޮންނަނީ. އެހެންނަމަވެސް ގޭންގްސް އުފެދިގެން ގޭންގްސް އެފިލިއޭޝަން ވަރަށް ގިނަ ފިރިހެން ކުދިން އެބަދޭ. ދެން އަންހެން ކުދިން އަޅުގަނޑުމެންނަކަށް ނޭނގެ އެއީ ތަފާސް ހިސާބު ބެލެހެއްޓިފަ ނެތުމާއެކީގަ. އެކަމް ޑްރަގަށް ދާ އަންހެން ކުދިން ހަމަ އިތުރުވަމުން އެބަ އާދޭ. ދެން އަނެއްކާ އަނެއްކަމަކީ އަޅުގަނޑުމެންގެ ދީނީ ވިސްނުން މިހާރު އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ޒަމާންތަކަކަށްވެސް ވަރަށް ބޮޑަށް މި އެއްބައިވަންތަކަން ގާއިމް ކުރަން. އެހެންވީމަ ދީނީ ގޮތުން ވެސް އަޅުގަނޑުމެން ވަރަށް އެއްބައިވަންތަ ބައެއް ގޮތުގަ ވަނީ. ތަފާތު ފިކުރުތަކެއް އަޅުގަނޑުމެން ތެރޭގަ އޭރު ނޯވޭ. މިހާރު މި ވާގޮތަކީ އަލަށް އަންނަ މި ގޮންޖެހުމެއް ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ. މި އަޅުގަނޑު ދެންމެ މި ދެންނެވީ ހަތަރު ފިރިން ކީއްވެގެންހޭ އަންހެނަކަށް ހުއްދަ. އެއީ އަޅުގަނޑުމެން މި ފައިޓް ކުރާ ކަމަކީ. އެ ވިސްނުން މި އަންނަނީ ތަފާތު ގޮތްގޮތަށް ވިސްނޭތީ ދެއްތޯ. އެއްގޮތަކަސް އެ ވާހަކަ އަޅުގަނޑު ހަނދާނެއް ނުވޭ. އަޅުގަނޑަކީ ތި ވިދާޅުވާހެން ވަރަށް ޒަމާން ވެއްޖެ މިކަމުގަ އުޅޭތާ. 79ން ފެށިގެން ގައިމުވެސް މިވަނީ މިކަމުގަ. އެކަމު ދުވަހަކުވެސް އަޅުގަނޑުމެންނެއް ހަތަރު ފިރިން ނުލިބިގެންނެއް އަންހެނަކަށް އެ ވާހަކަ ދައްކާފަކަ ނޯންނާނެ. ދެން އެހެންވީމަ އެއީ މިހާރު އަޅުގަނޑުމެންގެ މި ދީނީ ގޮތުން މި ތަފާތު ފިކުރުގެ މީހުން އުޅޭތީ އެ ވިސްނުން ވަރަށް ބޮޑަށް އެބަ އާދޭ. އެއާއެކީގަ މި ވާގޮތަކީ އަންހެނުންނަކީ ގޭގެ ތެރޭގަ ތިބެން ޖެހޭ ބައެކޭ، އަންހެނުންނަކީ ގޭން ބޭރަށް ނުކުމެ އާމްދަނީ ހޯދަން މަސައްކަތް ކުރަން ޖެހޭ ބައެއް ނޫނޭ، ފިރިމީހާގެ ޒިންމާއެކޭ، ނޫނީ ވިއްޔާ ބައްޕައިންގެ ޒިންމާއެކޭ އަންހެން ކުދިން ބެލެހެއްޓުމަކީ. އެހެންވީމަ އަންހެނުން ތިބެން ޖެހެނީ ގޭގަ. ތައުލީމީ ގޮތުން އަޅުގަނޑުމެން އެކޮޅުން މިދަނީ ވަރަށް ބޮޑަށް ކުރިއަރައިގެން. އެކަމް އެ ދަސްކުރާ އެއްޗެއް، އެ ކިޔަވާ އެއްޗެއްގެ ބޭނުން ހިފޭ ގޮތެއް ނޯވޭ ހަމައެކަނި ގޭގަ އިންނަން. އޭގެ ސަބަބުން މުޖްތަމަޢަކަށް ފައިދާއެއް ނުވޭ ދެއްތޯ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އެއާއެކީގަ އަޅުގަނޑުމެންގެ ކުޑަކުދިން، ކުޑަ އަންހެންކުދިންނޭ މި ދަންނަވަނީ، އަޅުގަނޑުމެން ގާނޫނު ގޮތުން ވިއްޔާ 18 އަހަރު ނޫނީސް ކައިވެންޏެއް ނުކުރެވޭނެ. 16 އަހަރާ ހަމަޔަށް އޮވޭ ކޮންމެސް ވަރަކަށް ލީވޭ ދީފަ ޕޭރެންޓުން ބޭނުން ވެއްޖިއްޔާ. އެކަމަކު މިހާރު އެއަށްވުރެ މާ ޅަ އަންހެން ކުދިން ކައިވެނި ކުރޭ. ދެން މީގެ ތަފާސް ހިސާބު ފެންނަން ހުންނަނީ ރަޖިސްޓްރީއެއް ނުކުރެވޭނެ 16 އަހަރު ނުވަނީ. އެހެންވީމަ ކަންނޭނގެ ކިތައް ކުދިން ކަމެއް. އެކަމް އެއީ އަޅުގަނޑުމެން ތެރޭގަ މިހާރު ހިނގާ ކަމެއް. އެހެންވީމަ މީ އަލަށް އައިސްގެން އުޅޭ ގޮންޖެހުންތަކެއް. ދެން އަޅުގަނޑު ކުރިން މި ދެންނެވި ދީނީ ވިސްނުން މިވަނީ އިސްލާމް ދީނުގަ، ޤުރުއާނުގަ އެބަ އޮވޭ ދެއްތޯ ތަރިކައިގެ ވާހަކަ. ފިރިހެނަކަށް ދެބައި ލިބޭއިރު އަންހެނަކަށް އެއްބައެއް ލިބޭނީ. އެއީ ޒިންމާތަކަކާ އެކީގަ ފިރިހެނަކަށް ލިބޭ، އެއީ އަންހެނަކަށް ލިބޭ. ކިތަންމެ މުއްސަނދި އަންހެނަކަސް އޭނަގެ، އޭނަ ކެއުމަށް ވެސް އޭނަ ހަރަދު ކުރާކަށް ނުޖެހޭނެ. އޭނަގެ ކޮންމެސް ބެލެނިވެރިއެއް ހުންނާނެ ފިރިހެނެއް. އެ މީހަކު އެކަން ކުރަން ޖެހޭނެ. އެހެންވީމަ، އެހެން ވަރަށް އިންސާފުވެރިކޮށް އެކަން އެއޮތީ. ބޮޑު ޒިންމާއަކާ އެކީގަ މަނެ ތަރިކައިން ވެސް ބޮޑު ބައެއް ލިބެނީ. އެކަމް އަޅުގަނޑުމެން ތެރޭގަ މި ވާގޮތަކީ ތަރިކަ ބަހާއިރު ކޯޓުތަކުގަ ވެސް ވަރަށް މުހިންމު ކަމަކަށް ބަލާފަ ޤުރުއާނުގައި އޮންނަ ގޮތަށް ތަރިކަ ބެހުމުގެ ކަންތައް ވަރަށް ރަނގަޅަށް ކުރިއަށް ގެންދަވާ. އެކަމް އެ ބޮޑުބައި ލިބޭ މީހާ އޭނަގެ މަސްއޫލިއްޔަތު އަދާކުރޭތޯ ބެލުމެއް ނޯވޭ. އެހެންވީމަ މީ އެކަލަ އެތަނުން މި އިންސާފުވެރިކަން ގެއްލިގެން މިދަނީ. އެއީ މީ އެހެން ދަންނަވާ މީ އަނެއް ގޮންޖެހުން އަޅުގަނޑުމެން މިހާ އަލަށް އިތުރުވަމުން އަންނަ. ދެން އޭގެ އިތުރުން އެބަހުރިތޯ ހަމަ އަދިވެސް ފާހަގަކޮށްލެވިދާނެ ކަހަލަ ގޮންޖެހުންތައް މިދެންނެވި ފިރިހެނުންނާ ފިރިހެން ކުދިންނަށް ވެސް؟ ފިރިހެން ކުދިންނަށް ވެސް އާދެ، އަޅުގަނޑު މިދެންނެވި ދެން ތައުލީމީ ގޮތުން މިހާރު މި ތަފާތު ދެއްތޯ. އެއާއެކީ ހަމަ އެބައާދޭ އަޅުގަނޑުމެން އެކަލަ މިދެންނެވާހެން މި ޕްރޮވައިޑަރަކަށް މި ހުންނަނީ ކޮންމެ ފެމިލީއެއްގަ ވެސް ފިރިހެނަކަށް ޒިންމާ އޮންނަނީ ގާނޫނު މިއަނެ ދީނީ ގޮތުން ދެއްތޯ. އެހެންވީމަ ބައެއް ހާލަތުގަ އެބަ ދިމާވޭ ކުދިން އެކަ ބައްޕަ ނިޔާވީމަ އެންމެ ދޮށްޓަށް ހުންނަ ފިރިހެން ކުއްޖަކަށް އެ ޒިންމާ އެބަ އާދޭ. އެހެން ވާގޮތަކީ އެހެން ހުރިހާ ކަމެއް އޭނަގެ ކުރިއެރުމަށް އޭނަ ތަރައްޤީ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ހުއްޓާލާފަ އޭނަގެ އާއިލާގެ ޒިންމާ ނަގަން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކަށް މިކަހަލަ ކަމަކީ އެއްކަލަ ދައުލަތުން އޭގެ ތެރެއަށް ވެދެވަޑައިގަންނަވަން ޖެހޭ ކަހަލަ ކަންތައް. އެ ކުއްޖާއަށް އެ ކުއްޖާ ބޮޑުވެ، ބޮޑުވުމެއް އޭނަ އަމިއްލަ ދިރިއުޅުމެއް ފަހިކުރެވޭނެ ގޮތަށް އޭނައަށް ބޭނުންވާ ހުރިހާ އެހީތެރިކަމެއް ލިބެން ޖެހޭ. ދެއްތޯ މިސާލަކަށް ތައުލީމު ހާސިލް ކުރާއިރު. އެހެންވީމަ އެ އާއިލާގެ ބެލެހެއްޓުމުގެ ކަންތައް ކޮންމެސް ވަރަކަށް އެބަ ދައުލަތުން ބަލަހައްޓަން ޖެހޭ. އެއީ އެ ކުއްޖާއަށް އެ ފުރުސަތު ދިނުން. އެހެން ނޫނީ އެ ކުއްޖާ ޑިޕްރައިވް ވަނީ، އެ ކުއްޖާއަށް ދެން ކުރިއަށް އޮތްތާނގަ އޭނަގެ މުސްތަޤްބަލް މުޅިން ގެއްލިގެން ދާނީ. އެހެންވީމަ ދެއްތޯ އެ ފިރިހެން ކުދިންނަށް އަންނަ ގޮންޖެހުމެއް ދެން އަނެއްކާ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލިހެން ގޭންގްތަކަށް އެސޯސިއޭޓް ވެގެން އެފިލިއޭޓް ވެގެން މި އުޅޭ ކުދިންނަށް އެއީ ވަރަށް ބޮޑު ގެއްލުމެއް. ހަމަ އެއާއެކީގަ ޑްރަގް ތެރެއަށް ވަދެގެން އެ އުޅޭ، އެއިން ސަލާމަތް ނުވެގެން އެ އުޅޭ ކުދިންނަށް ވެސް. އެހެން މީ ހަގީގަތުގަ ފިރިހެން ކުދިންނަށް ބޮޑަށް އަންހެން ކުދިންނަށް ވުރެ އެކަމަކު އަންހެން ކުދިން ވެސް މިހާ މަޑުމަޑުން އިތުރުވަމުން މިދަނީ. އެހެންވީމަ އެކަލަ ކުށުގެ ވެށީގަ އުޅޭ ފިރިހެން ކުދިން ގިނަވޭ އަންހެން ކުދިންނަށް ވުރެ. އެހެން އެ ކުށުގެ ވެށިން އެ ކުދިން ނެރެގެން އެ ކުދިން ރިހެބިލިޓޭޓް ކޮށްގެން އަސްލު ބޭނުންތެރި މީހުންގެ ގޮތުގަ ރައްޔިތުންގެ ގޮތުގަ ނެރުމަށް މަސައްކަތް ކުރަން ޖެހޭ. ދެން ކޮންމެސް ވަރަކަށް މި ގޮންޖެހުންތަކުގެ ވާހަކަ ވެސް ދެކެވިއްޖެ ދެއްތޯ. ދެން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރެއްގެ ކުރިއެރުމެއް ވެސް އައިސް އެބަހުރިތާ ދެއްތޯ. އެކަމު ދެން އަޅުން އޮޅުންފިލުވާލަން ބޭނުންވަނީ މި ކުރިއެރުން މެޝަރ ކޮށްލަން ކޮންކަހަލަ އިންޑިކޭޓަރސްތަކެއްތޯ އާންމުގޮތެއްގަ ބޭނުން ކުރެވިފަ ހުރީ؟ ހަގީގަތުގަ ވަރަށް ފަހަކާ ޖެހެންދެން އަޅުގަނޑުމެންނަކަށެއް ދެ ޖިންސުގެ ފަރަގު އިނގޭ ގޮތަށް މި ޖެންޑަރ ޑިސްއެގްރިގޭޓެޑް ޑޭޓާ މި ކިޔާ ޑޭޓާ ބެލެހެއްޓިފައެއް ނެތް އިނގޭތޯ. އަޅުގަނޑުމެން ތަފާސް ހިސާބުތައް ބަލަހައްޓަމުން އަންނަތާ ވަރަށް ޒަމާން ވެއްޖެ. އެހެންނަމަވެސް މި ޖިންސުގެ ތަފާތަށް ބަލައިގެން އެ ޑޭޓާ ނަގަން ފެށުނީ ވަރަށް ފަހުން. އެކަން ދެން އެއީ 2005 ގެ އަޅުގަނޑު ދާވަނީ އެންމެ ފަހުގެ. ދެން މިހާރު އެކަމަކު ގާނޫނު، މިހާރު އޮންނަ ޖެންޑަ އިކުއަލިޓީ ގާނޫނު ލާޒިމް ކުރޭ ހުރިހާ ތަފާސް ހިސާބެއް ޖެންޑަ ޑިސްއެގްރިގޭޓް ކޮށް ނަގަން އަންހެނުންނާ ފިރިހެނުންނާ. އެކަމް މިހާރު ވެސް ބައެއް ކަހަލަ ހަމަ، މި އަނެއް، މިސާލަކަށް އިލެކްޝަން ބަލާލާއިރު، ދެން އެންމެ ފަހުގެ އިލެކްޝަންގެ ވާހަކަ ނޫން ދެން މި ކުޑަ ކުޑަ ދުވަސްކޮޅެއް ކުރީގެ އިލެކްޝަން ބަލާލާއިރު ވެސް އެ ތަފާތުކޮށް ފެންނަ ގޮތަކަށެއް މިހާރު ހުރިހާ އޮފީސްތަކެއްގެ، ސަރުކާރީ އިދާރާތަކެއްގެ ވެބްސައިޓުން ފެންނާނެ. ފެންނަން ހުންނަން ޖެހޭނެ ދެއްތޯ މައުލޫމާތު. އެހެންވީމަ ޑޭޓާތައް ވެސް ހުރޭ. އެ ޑޭޓާ އަޅާފަ ހުންނަނީ މި ދަންނަވާހެން ޖެންޑަ ޑިސްއެގްރިގޭޓް ކޮށް ފެންނަން. އެ މަސައްކަތް ކުރާ ބަޔަކު ޖެހޭނެ އަމިއްލައިން އިތުރަށް މަސައްކަތްތަކެއް ކޮށްގެން އެ ތަފާތު ކުރަން. އެއީ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ. އެ އަޅުގަނޑުމެންނަށް މާނެ ހާލަތު އޮތްގޮތް އިނގޭނީ އެ ޑޭޓާ ބަލަހައްޓައިގެން. ހާލަތު އިނގޭ އޮތްގޮތެއް އިނގިގެން ނޫނީ ވިއްޔާ ހާލަތު ރަނގަޅު ކުރުމަށް، ހާލަތު ބަދަލު ކުރުމަށް އެއްވެސް ކަހަލަ ސިޔާސަތަކެއް ކަނޑައެއް ނޭޅޭނެ ދެއްތޯ އޭގެ ނަތީޖާ ފެންނަ ގޮތަކަށެއް. އެހެންވީމަ އަސްލު ޑޭޓާ ބެލެހެއްޓުން، ޑޭޓާ ނެގުން މި ތަފާތުކޮށް ސްޓެޓިސްޓިކްސް ބެލެހެއްޓުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ މައްޗަށް ބިނާކޮށް ހަގީގަތުގަ ޕޮލިސީ ކަނޑައަޅަން ޖެހޭނެ. ހަމަ ބަޔަކަށް ފެންނަ ގޮތަކަށް އެ ޕޮލިސީ ކަނޑައަޅަން ތިބޭ ބަޔަކަށް ފެންނަ ގޮތަކަށް ނޫން އެކަން ނިންމަން ޖެހޭނެ. ދެއްތޯ އެވިޑެންސް ބޭސްޑް ގޮތަކަށް އަޅުގަނޑުމެން ޕޮލިސީ ކަނޑައަޅަން ޖެހޭނެ. އެހެންވީމަ މިހާރު އެ ޑިސްއެގްރިގޭޓް ޑޭޓާ ދެއްތޯ މިހާރު ކަލޭ އެ މައުލޫމާތުގެ އަލީގައި އެބަހުރިތޯ އެއްވެސް ކަހަލަ ސިޔާސީ، ޔައުނީ ސިޔާސަތުތަކަށް ބަދަލުތަކެއް ގެނެސްފަ؟ އަޅުގަނޑު ކަނޑައެޅިގެން މިހާރު އެހެން ދަންނަވާކަށެއް ނޭނގެ އިނގޭތޯ. އެކަމް އަޅުގަނޑު މިދަނީ 90ގެ އަހަރުތަކުގަ އަޅުގަނޑުމެން އޭރު ނެގި ތައުލީމީ ދާއިރާއިން ނެގި ތަފާސް ހިސާބުގެ އަލީގަ ކުރި މަސައްކަތްތަކުގެ ނަތީޖާ މިހާރު މި ފެންނަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަނީސާ ތި ދެއްވި މައުލޫމާތަށްޓަކާ. ވަރަށް ހަމަ އިންސައިޓްފުލް މައުލޫމާތުކޮޅެއް އަޅުގަނޑުމެންނަށް ލިބިގެން މިދިޔައީ އިނގޭތޯ.